హైదరాబాద్ నగర శివార్లో గుడి గంటలను దొంగలు మాయం చేస్తున్నారు. హయత్ నగర్ లో ఓ దేవాలయంలోకి చొరబడ్డ దొంగలు దేవుడికి దండం పెట్టుకున్న తర్వాత గుడి గంటలను మాయం చేశారు. ఈ చోరీ దృశ్యాలు సీసీ కెమెరాలో రికార్డ్ అయ్యాయి. ఆలయ పూజారి ఫిర్యాదుతో పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. పాత సామాన్ అమ్ముకుంటున్నాం. నేను ఇంకా గంటలు ఈసారి ఏమనుకున్నాను పర్మనెంట్ వెల్డింగ్ కొట్టి రాకుండా తర్వాత గుడి గంటలను మాయం చేశారు. ఈ చోరీ దృశ్యాలు సీసీ కెమెరాలో రికార్డ్ అయ్యాయి. ఆలయ పూజారి ఫిర్యాదుతో పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. పాత సామాన్ అమ్ముకుంటున్నాం. నేను ఇంకా గంటలు ఈసారి ఏమనుకున్నాను పర్మనెంట్ వెల్డింగ్ కొట్టి రాకుండా అదే